안녕하세요, 박도전입니다. 오늘 차량 고쳐졌다고 해가지고 지금 차량 인수하러 가고 있거든요. 차량이 안 고쳐져가지고 제규어 포럼에서 결국에는 검색을 해서 차량 고치는 방법을 알아내고 그거를 사장님께 말씀드려서 차가 고쳐졌다고 연락이 왔거든요. 일단 부푼 마음을 가지고 지금 가볼게요. 드디어 쉽지는 않았지만 그래도 외국 제규어 포럼 사이트에는 이런 증상들에 대한 정보도 많고 해서 이번에 많은 배움이 됐어요. 그럼 그것어. A few moments later. 더럽구나. 차가자. Few inches later. 그래서 밖에 8개월간 서 있었잖아. 그러면서 분명히 어딘가는 안 좋아졌을 거라고. 아마 그게 부식류 그쪽일 테고, 그 미키닉 분들은 또 이런 걸 맡기면 수리에만 그 전념을 하시고 뭐 도장 상태 이런 거는 별로 신경을 안 쓰시거든. 그렇기 때문에 그런 거는 이제 맡기고도 차주가 좀 챙겨야지. 또 더군다나 올드카 같은 거는 한번 도장 날라가면은 그냥 전체 도색을 해야 되는데 전체 도색하는 것도 쉽지가 않단 말이지. 올드카 같은 경우는 부품을 뭐 떼내고 뭐 또 분해 도색을 할 수도 없는 거고, 그러면은 또 가격이 안드로메다로 가니까. 그렇기 때문에 이 진짜 올드카는 차주 열정 없이는 진짜 좀 운용하기가 쉽지가 않지. 돈이랑 시간 뭐 그런 것도 문제긴 문제인데, 첫째가 열정인 것 같아. 열정이 있어야 설치를 하든 뭐 고치든 다이 정비를 하든 열정이 있어야 모든 게 되는 거니까. 이 자식아. 열정하신 자식아. 올드카 몰지도 말 자식아. 차는 오래다 되는 거야 자식아. 이거 몇 바퀴 도는 거야? 여기다. 이번 XK8의 점화 불량 문제는 이것으로 해결되었어요. 이것저것 바꾸고 따라가다 보면서 수리가 완료됐는데, 결국 엔진룸 대시보드 쪽에 이그니션 컨트롤 모듈 불량을 잡으니 고쳐졌어요. 하나 두 개 교환한 것은 이중 지출했다 생각하기보단 복원 작업했다 생각하려고 합니다. 저와 같은 고장 코드가 뜨시는 분이 있다면 좀 더 수월하게 고치셨으면 좋겠네요. 그럼 이상 박도전이었습니다.